మీకు వాష్రూమ్కి వెళ్ళేలోపే యూరిన్ హోల్డ్ చేయకుండా పడిపోతుందా? లేదా గట్టిగా దగ్గినా తుమ్మినా యూరిన్ అనేది లీక్ అవుతుందా? దిస్ ఈస్ కాల్డ్ స్ట్రెస్ యూరినరీ ఇన్కాంటినెన్స్. ఐఎమ్ డాక్టర్ సింధు, కన్సల్టెంట్ ఆబ్స్టిషియన్ అండ్ గైనకాలజిస్ట్. దిస్ ఈస్ మోస్ట్ కామన్ ప్రాబ్లం. ఇది చాలామంది ఉమెన్లో చైల్డ్ బర్త్ అయిన తర్వాత ఫేస్ చేస్తున్న ఇష్యూ. ఇది తను సోషల్ ఇష్యూస్ వల్ల సిగ్గుతోనో ఎవరికి చెప్పుకోకుండా సైలెంట్గా సఫర్ అవుతూ ఉంటారు. సో దగ్గినప్పుడు కానీ తుమ్మినప్పుడు కానీ జంప్ చేసినప్పుడు కానీ యూరిన్ అనేది హోల్డ్ అవ్వకుండా లీక్ అవుతుంది. ఈ స్ట్రెస్ ఇన్కాంటినెన్స్ని ఎలా ప్రివెంట్ చేయాలి? దీనికి రీజన్స్ ఏంటి? మెయిన్గా ఆఫ్టర్ ప్రెగ్నెన్సీ, నార్మల్ డెలివరీ తర్వాత అయితే ఇంకా ఎక్కువగా, సిజేరియన్ తర్వాత అయితే కొంచెం ఎక్స్టెంట్ వరకు ఉంటుంది. ఇది మీరు బేబీని త్రూఅవుట్ 9 months క్యారీ చేసినప్పుడు మీ పెల్విక్ ఫ్లోర్ మజిల్స్ అనేవి కొంచెం వీక్ అవ్వడం వల్ల ఈ స్ట్రెస్ ఇన్కాంటినెన్స్ అనేది ఫేస్ చేస్తారు. సో ఈ స్ట్రెస్ ఇన్కాంటినెన్స్ తగ్గడానికి మీరు కీగల్స్ ఎక్సర్సైజ్ అనేది చేసుకోవాలి. కీగల్స్ ఎక్సర్సైజ్ అనేది యూ హ్యావ్ టు స్టార్ట్ ఫ్రమ్ 7th month ఆఫ్ ప్రెగ్నెన్సీ. లాస్ట్ ట్రైమిస్టర్ 7, 8, 9 monthsలో కూడా చేసుకోవాలి. పోస్ట్ డెలివరీ తర్వాత కూడా చేసుకోవాలి. కీగల్స్ ఎక్సర్సైజ్ అంటే ఫ్లాట్గా నేలపైన పడుకొని పెల్విక్ మజిల్స్ని టైటైన్ చేయాలి. ఇలా టైట్ చేసి ఒక 5 seconds హోల్డ్ చేసి మళ్ళీ రిలాక్స్ చేయాలి. అంటే మీరు అర్జెంట్గా యూరిన్ వచ్చినప్పుడు ఎలా హోల్డ్ చేస్తారు మజిల్స్ని టైట్ చేసి, అలాగా పెల్విక్ మజిల్స్ని స్క్వీజ్ చేసి హోల్డ్ చేయాలి. ఇలా 5 seconds హోల్డ్ చేసి రిలీజ్ చేస్తే 1 set ఆఫ్ కీగల్ ఎక్సర్సైజ్ అయినట్టు. ఇలా డైలీ ఒక 30 times మార్నింగ్, 30 times ఈవినింగ్ చేసుకుంటూ ఉంటే పెల్విక్ మజిల్స్ అనేవి టైట్ అయ్యి ఇన్కాంటినెన్స్ అనేది తగ్గుతుంది. ఇది ఖచ్చితంగా ప్రీ డెలివరీ లాస్ట్ ట్రైమిస్టర్ అండ్ పోస్ట్ డెలివరీ అరౌండ్ 6 months వరకు చేసుకుంటూ ఉంటే పెల్విక్ మజిల్ స్ట్రెంగ్త్ పెరిగి ఇన్కాంటినెన్స్ అనేది తగ్గుతుంది. ఇట్స్ ఎ సైలెంట్ ప్రాబ్లం బట్ వెరీ సివియర్ ఇన్ ఫ్యూ ఫీమేల్స్. చాలా సివియర్ అన్కంట్రోల్డ్ ఉంది అనుకున్న వాళ్ళు యూరాలజిస్ట్ని వెంటనే కన్సల్ట్ అవ్వాలి. మైల్డ్ స్టేజెస్లో ఉన్న వాళ్ళకి కీగల్స్ ఎక్సర్సైజ్ రెగ్యులర్గా చేసుకుంటే తగ్గుతుంది. కీగల్స్ ఎక్సర్సైజ్ ఒకటే కాకుండా పెల్విక్ ఫ్లోర్ స్ట్రెంథెనింగ్కి స్క్వాట్స్ అని, లంజెస్ అని, పెల్విక్ ఫ్లోర్ మజిల్ ఎక్సర్సైజెస్ స్పెసిఫిక్గా ఉంటాయి. ఇవి చేసుకోవడం వల్ల కూడా మీకు పెల్విక్ మజిల్ స్ట్రెంథెన్ పెరిగి యూరిన్ ఇన్కాంటినెన్స్ అనేది తగ్గుతుంది. థ్యాంక్ యూ.